강한 햇빛을 보면 왜 재채기가 날까요? 이 현상을 광반사 재채기 반사라고 합니다. 평소 재채기는 코점막이 자극받아 일어나지만 여기서는 눈이 원인입니다. 강한 빛이 들어오면 눈 속 시신경이 강하게 자극되죠. 그런데 시신경과 코점막을 담당하는 3차 신경이 뇌 속에서 아주 가까이 붙어 있습니다. 빛 자극이 시신경을 타고 들어오다가 옆에 3차 신경까지 퍼져 코가 자극된 걸로 착각하는 겁니다. 이 반사는 전체 인구의 약 20에서 30%에서 나타나며 유전적인 영향도 있습니다. 즉, 햇빛 때문에 재채기하는 건 눈과 코 신경이 서로 간섭하는 착각 반응인 거죠.